আরাম বেমার, আরাম। আমার সব কিডনি চল গিয়া। ও দিয়া, ও দিয়া, ঢুকাই দিছি। গেছে না, গেছে না। গেছে না, হয় নি, দাও। ও, খাবাইছে গো। এ বড় তো মার বেমার। কাফিনি, কাফিনি, সব কিডনি চল গিয়া আমার। এই, এই, ছাগলর উড়ি মাতিস তারা। এইম করিলাই। ও দে দান আমার। বুঝছস নি, ও মারলাম। রাখ, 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 রাখ। রাখ। কায়দা করিস না রে, মারিস। খবর, বুঝছস নি? ও মনে কর আমার দান। খাওয়াইছে না, গা খাওয়াইছে না। এই। কিতা? ইবা তো লাভ নাই, গা তো আমাইছে না তো। এই হাগালা লগুরি। ও যাইয়া দেখ তোর বাপ। ও ভাই আয়, ও ভাই আয়। এই, তোরে বাড়িত তুই আই, তোর ছোট মা তুই কোনো চেক দিতে দেখতে। তুই ফালাইয়া তাইর বেটিরে তুই আইস খেলা। অত বড় সাহস তোর। ও ভাই আয়, ও ভাই আয়। আমি কিতা করতাম? আমি খেলতাম না, নি তোমার পুরি আমি খেলতে পারতাম না, আমার বই। রে, পুরি নাই বে, তোর ছোট মা। ও যাই। ও নিও না, নিও না, খেলা রইছে, এখনো বাকি রওয়া খেলাইলে। ওই, ওই, নিতাম না। আমার আরুয়া ফুড়িরে তুমি ঠগিয়া সব মার। এই, দেখি, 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 ওরে। এই, ইয়া মাবুদ, অতটা মার্বেল দিলাম, কই আর কই? হে? নিচে কি বাবা, সব টিন। নিচে কি সব টিন? ঠগিয়া আমার ফুড়িরে নিচে কি রানী? ও বাবা, আমার খেলতে দাও, আমি জিতিয়া সব টিন লইয়া যাইমু। বুঝিলিছি, তুমি কিতা দিতি ভাই? নিচে কি সব টিন তোমার কাছ থেকে? আর তুমি জানে কিতা যে কর রে? কিতা যে করতাম তোরে আমি? না, না, নিলে অইতো না, আমরার খেলা বাকি রইছে। ওই, ওই, খেলা শেষ করিয়া পরে নিবায়। দেখরায়নি, উত্তুকুনি, আইনি, আরে, লাউয়া সুতরা লইয়া এমন বাড়ি দিমু, বুঝছো না নি? আর কিন্তু দৌড়িবে খালি চলের, চলের কইয়া। এরে রে মাই। কিতা? তুই নাইলে অইবো নি? তোর মা বাড়িত একলা, তুমি অন্য সময় দিতায়। পারতাম না গো বাবা, আমি অন্য খেলতাম অইবো, তুমি তোমার ছোট ফুড়িরে গিয়া খেয়াল রাখো। ইস রে, ছোট ফুড়ি নায়, তোর ছোট মা, ছোট মা তোর, কিতা কই? না, না। না, না রে, বাসা, এরে চা। বাড়ি জিতাই। এ রে বাবাজি, ইলা তো নিতে পারতায় নায় তুমি এলু রে। আর যদি তুমি নিতায় চাও বাগানো লড়ুয়া, তে তাইরে তো যতটা মার্বেল আছে না, ওগুন আমারে দিয়া যাওয়া লাগবো। ওই বা চাচা, মখতসর ভাই হাছা কথা কইছইন, খেলার থাকি ইলা নেওয়া যাইতো নায়। বুরু মিয়া মার্বেল দিলে ইলা, হি? রাতে কুনি ফুয়াইন্তর লগে আমার ফুড়িয়ে খেলতো নায়। হাই দেখো, দিনে দিনে আত্মীয়র, আত্মীয়র, এই, দে, সানো, ওই দে, ওই দে, ওই দে, ওই দে, আমার টাইম দে, ও সাত, সাত। আর বেলাইস না। এরে, ওই দে, ওই দে। ওই লো তোমার মার্বেল। এরে, খেলাই কইছিল না, এবার মারা লাগবো। ও, আমার তো মার্বেল লইয়া দিবায়নি, তুমি তো এখন দিয়া আইলায়। আর লইস না, আরো নি মার্বেল তোরে লইয়া দিতাম, ও ভাই, আয়। ও বাবা। মার্বেল লইয়া দিতাম। আমি না করি ভালো বাবা। আটটা ঠিক আছে নি, মখতসর ভাই? ওই। কে দে? এই, এই। আমাইছে। গেল না। যা। মারো। না, না, ই কিতা কও? আমি তো আর বেশি দিন নাই। ই বুড়া বেটার সংসার আমি কিলা করি? তুমি যেখান কইবায় ওখান। আমি আর কার পাখি অইতাম? আমি তো তোমারউ পাখি। হেলায় হারাবেন না ভাবি, চিকিৎসা লাগবো। কিতার চিকিৎসা? চিকিৎসা মানে ওই যে ফাঁকি কইলা, ফাঁকির চিকিৎসা। কিতার ফাঁকি? আর আপনে কিতা কইতা চাইরা? ফাঁকি মানে অইলো, আপনে যা মনো কররা, ই ফাঁকি, হি ফাঁকি নায়। চুরুত চুরুত পুরুত পুরুত করি যে ফাঁকি উড়ে, ই ফাঁকিয়ে কতখান খাইতো, কিভাবে উড়তো, কিভাবে ঘুমাইতো, কিলা অসুখ অইলে চিকিৎসা করতো, অউ সব ব্যাপারে পরামর্শ এবং চিকিৎসা দেইন এই ডাক্তার পশু আতর আলী। ও, ই বাড়িত তো কুনু পশু পাখি নাই। তে যাও, হি পাখি যখন নাই, তে অখন কুন পাখির লগে মাতাত আছলায়? কুন পাখি? ও ওস্তাদ, আমি কইতাম। কবিতার লগে? জি না ওস্তাদ, লাগতো না। কুন পাখির লগে? এরে, আমি কার লগে মাতমু না মাতমু, ইখান আমার ব্যাপার। আপনারে কইছি নি ইখানো আইয়া মাততা? আপনে যাইন গি ইখান থাকি। যাইমু তো, চিকিৎসা না করিয়া যাই কিলা? অউক সে গাছর পাখি, নায় মাটির পাখি। এরে, ইখান থাকি উঠলা নি? আপনারে ইখানো বইতা কে কইছে? আর কইছি না নি, ইনো কুনু ফাঁকি উকি নাই। আপনে যাইতা গি? যাইবা নি না আমার জামাইরে ডাক দিতা? হেই, অত সময় ধরি করা, যাইতা গি করিয়া, তারপরে উবাই দিছস কিতার লাগি? ভাবি, হেলায় হারাবেন না, যাইমু গি। কিন্তু দেখইন না কেনে, চিপায় চাপায় নি কুনু ফাঁকি মিলে। তুমি তো বড় চেচ্চর মানুষ রে বো। কইছো বাড়িত ফাঁকি নাই। বাড়িত যুদি ফাঁকি না থাকে, চিপায় চাপায় ফাঁকি থাকতো কই থাকি? ও ওস্তাদ, কাম আইতো না, আইয়ুক্কা হওয়াই যায়। ওগুলো হইতে নি? জি না, বাদ দেউক্কা। ঠিক আছে, আর না কইছিলাম আর কি, যদি দুই আর কুন্তা কওয়া লাগতো না, যাইন গি। ঠিক আছে, কিন্তু ফাঁকি থাকলে ভালা একটা চিকিৎসা দিয়া যাওয়া গেল নে। দিতাম নি ডাক? কারে? আমার জামাইরে। কারে ডাক দিতাম, যাইন গি? না, ঠিক আছে, সব সময় সবরে ডাকা ঠিক নায়, সব ডাক্তার। এই, তোরে না অনু বাসাই, তোরে না করলাম বুঝছস না রে, তুই আমার বউরে থইয়া বারইয়া যাইতে না। ও তুই কেনে বারইয়া যাস, আমার কথা বুঝাইয়া কথা। তোমার ফুলিয়ে আমার বইনে কথা হুনায়, তে আমি কিতা করতাম? এলাই হারাবেন না জনাব। আতর আলী, তুই আমার বাড়ি মুখাই দি, আমার বাড়িত তো ফাকি উকি নাই। গাছর ফাকি না থাকতো পারে, মাটির ফাকি তো আছে। ফাকি কিন্তু সটর বটর করের, কোন সময় যে উড়াল মারে, বিপজ্জনক। আতর আলী, আমি বুঝি নিতাম পারছি তুমি কুনখান কইতায় চাইরায়। এরে, অনিষ্ট পড়িলাইও। ই কথাখান কিন্তু গাঁওর মানষে আর জানে না, বুঝছো? তাইলে তুমি জানো। না, না, ই শর্ত দিয়া তো অইতো নায়। কারণ এইমাত্র আমি দেখছি, কত সময় বাদে হয়তো আরক জনে দেখবো, তার বাদে আরক জনে দেখবো, হকলর মুখ বন্ধ করবা কিলা? বিষয়টা অনেক জটিল এবং কঠিন আকার ধারণ করিলাইছে। ফাকিয়ে যেভাবে চুরুত চুরুত করে, যে কোনো মুহূর্তে উড়াল দিলাইবো। হুনি যাউক্কা। ও, ও ঘটনা নি? ইতা তুমি আমারে কিতা হুনাইবা? ইতা নিত্য নতুন ঘটনা। ও বাবা, তুমি কান্দরায় নি গো? কান্দরাম না, তোমার ছোট মাইজির ও ঘটনার কথা কইরাম। ফোনে যে মাতইন কান্দায় নি? ইস রে। দেউ। যাওগি আতর আলী। যাওগি। যাওগি, মন ভালা নায়। মন ভালা নায়। জি জনাব, অবশ্যই যাইমুগি, কিন্তু হেলায় হারাবেন না। ই ঘটনাটা একদিন বহুত বড় ঘটনা অইযিবো। অখনউ সামাল দেউক্কা। ও বাবা, কিতা কইন, মেরবেল হারাইবেন না। মোটর ধরে তো আমার মেরবেল নিতে কি বাবু যাইগি। আরে, শুনো বা, কই যাইতে কি? আতর আলী, বুঝতাম পারছি। তে যাওগি, একটা কথা হুনিয়া রাখো। গাঁও দেশো কেউ হুনে না, জানো? এই, লড়িস না। ও ভাই আয়, ও ভাই আয়, যাও, ও ভাই আয়। এই, যাও, যাও। ও কম্পিউটার। জি। আমরা আইলাম গাঁও দেশো ফাকি চিকিৎসা করা। অখন ফাকিয়ে যদি খালি উড়াউড়ি করে, তে ফাকি ধরমু কিলা, চিকিৎসা করমু কিলা? ও ওস্তাদ, ইনো থাকিয়া কুনু লাভ নাই, অইন্য ঘর আটলে লাভ অইবে, আটুক্কা। ওই ঠিক কথাউ কইছো। আর কমরুদ্দিনর এক ফাকির চিকিৎসা তো করলাম, দেখি দেখিয়া আর ফাকিও কি লইল নি? আয়, আয়। কম্পিউটার। জি? আমার গেছে তো লাগের ই গাঁওত গাছর ফাকি থাকি মাটির ফাকিয়ে উড়ুত উড়ুত করে, চুরুত চুরুত করে, হুরুত হুরুত করে। না, কইছো যে ও খাইলিছে। এলাই হারাবেন না, জনাব। আপনি নতুন। আমি এই কি? আচ্ছা, আচ্ছা। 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 আইছো না আবার? আচ্ছা। ভাবি সাব। হ্যাঁ? তাইন নাকি? তাইন আইছইন তান দরকারে। আপনারা কুন দরকারে আইছইন? আমরা ফাকির সন্ধান। আছে নি ফাকি? আছে নি ফাকি? তুমারে দিয়া আন্নি ফাকির চিকিৎসা করাইতাম। এক ফাকির এমন চিকিৎসা করিয়া দিয়া গেলা, ঠাস করি পড়িয়াও মরি গেল। আরো নি, আরো নি আমি চিকিৎসা করাইমু ফাকির। হেলায় হারাবেন না ভাবি, ভুল বুঝার কুনু অবকাশ নাই। হি ফাকির মনে অয় বেশি জবর করিলাইছি, ডোজও মনে অয় বেশি পড়ি গেছে। অখন যদি চিকিৎসা করি, ইনশাল্লাহ বিফলে মূল্য ফেরে। এরে, আছে নি কুনু দৈরলি কবুতর বা কৈতরি পাখি বা কুলকুলি পাখি বা টুনটুনি পাখি বা চুড়ুই পাখি বা অউ ধরনর কুনতা? হুনউক্কা ডাক্তার সাব, অউ ফাকি মরার পর থাকি আমার জামাইয়ে আর ফাকি উকি আনছইন না, আর ফাকি উকি ফালইনও না। দেখি হবায় যাউক্কা। ও ওস্তাদ, রাগ করবা না, এখান কথা কইলা। কইলে? আপনে ই লাইন থুইয়া দেখি অইন্য লাইনো গেলাগি। জিকাইলা না, অলি মিয়া কিতার লাগি আইছে? বহুত দিনে এখান কথা মনে করছস। আচ্ছা ভাবি, ই বেচারা কেনে আইছলা? আবার লাইন থুইয়া বেলাইনে গেলাগি নি? আচ্ছা, আমি একটা জিনিস বুঝলাম না, আপনারা আমার এমন খেয়াল লাগইন যে আপনারারে আমি অত কৈফত দিতাম? ওই, আমরা তান খেই। এরে, আমরা কেউ না ঠিক আছে, কিন্তু আমি ডাক্তার পশু। বিষয়টা অইলো আমার চিকিৎসা বিদ্যায় কয় যে কুনু ধরনর ফাকি, যে কুনু ধরনর অসুখ, যে কুনু ধরনর অসুস্থতার জনিত কারণে সুই মারতাম। সেটা অইতো পারে কবুতর, অইতো পারে দৈরলি, অইতো পারে মনে কর খাটলি পাখি, অইতো পারে ঘুঘু পাখি, অইতো পারে কবুতর, যে কুনু ধরনর। উস্তাদ, আপনে যে পাখির কথা কইরা, পাখি তো থই থই করি গেছে গি। গেল গি? যাই হোক, দেখি তো কমরুদ্দিনরে পাইনি। কমরুদ্দিনরে কওয়া লাগবো, বেটার দৌড়লে পাখিয়ে যেভাবে উড়াউড়ি করের পুরুত পুরুত। ও উস্তাদ, ঠিক কথা কইছইন। আমার গেছে লাগের না পাখি থাকবো করি, পাখি উড়াল দিয়া যাইবো গি। ঠিক আছে, আমি দেখি যে কমরুদ্দিনরে পাইনি, চল আট, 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 আট। কিতা? ইলা করি চাই থাকছো কেনে? না, না, কইরাম পশু চিকিৎসক আতর আলী, হে বেইমানি মাততো তো পারে। ও গাভিন্নি, গাভিন্নি, আতর আলী মিছা মাত মাতিছে না, আবার হাছা কথা কইছে, আবার ফোনে মাতুন আমিও দেখছি। হায় রে হায়, বাড়ি মারি একবারে জ্বালা ছুটাই দিতাম। হেই, ইগু তোর আফা অইলো কিলা? ইগু তোর ছোট মা, মা বে। ইস। কিতা কইলায়? আমি তানরে আম্মা ডাকতাম, পারতাম না গো বাবা, জানো নি? আমার আম্মা লম্বা, বড় আছলা আমার লাখান। ইগু তো আমার থাকি আরো ছোট। ইগুরে আমি বান্ধবী ডাকমু নি, আফা ডাকমু নি? এরে হুনো গো মাই, তুমার আমারে কুন্তা ডাকা লাগতো নায়। তুমি আমার লগে না মাতলেও অইবো। ওই, ওই। মাই গো মাই, না মাতলে অইবো। তুমি বেলান্তর লগে খালি মাতিও, এলু। কিতা করলা? না, না, তাইর কথা কুন্তা মনো করিও না। জানো তো তাই তার সিরা, বুঝছো না নি? এরে গো মাই, বুঝছো না নি? ইতা ঘরো কইছো, কইছো। বারাখানো গিয়া কইও না। গাঁও দেশর মানষে হুনলে নু বাদ যাইবা। ইতা পারের না। তাইর কথা কুন্তা মনো করিও না। ও তুমি আর ফুয়া বুরু মিয়া, তার সিরা তো আমি না। তুমি আর তুমার ফুড়ি। ইলা চাও কেনে? কইতাম নি, তুমি তো কার লগে ফোনে মাতো? উঁকি দা, উঁকি দা। এরে, তুমার ফুড়িয়ে কিন্তু বেশি করিলার। আমি কিন্তু বাপর বাড়ি যাইমুগি। গেলে তো বুঝরায়, আর ইনো আইতাম না। আমিও যাইমুগি আমার বাবার বাড়ি। দূর, এরে, কিতা কও? তুমি গেলে কি অইবো নি? তুমি যাইতায় না, তুমি অনো থাকবায়। তুমি যাইতায় নি? কিলা থাকতাম আমি? তুমি কে কিতা কইলো না কইলো, অতা লইয়া আইয়া আমার লগে চিল্লাচিল্লি কররায়। ইনো আমি থাকমু কিলা? তুমার ফুড়িও যেতা মনে ধরে অতা মাতের। এরে, জর্জরির ফুড়ি, জানো নি? তুমি খালি জর্জরি করতে পারো। দেখরায় নি কিলা মাতে? পারে না, কইলাম তো ছোট মা, তো সুন্দর করি মাততে, সুন্দর করি মাতাইতে আসলে। তুমি মারলা কিলা? ইস রে, হারছে, হারছে, বেবাটে, বেবাটে, হারছে রে। ও বাবা, আমি একটা জিনিস বুঝলাম না, তুমি আমারে মারলা, তাইরে মারলে যে তোমারটা কিতা গো? ইস রে। এ মাই, মুখ কানটা বন্ধ করো তুমার। তুমার কইছি না নি আমার লগে মাতা লাগতো না। ফুরলার ফুড়ি রে, মুখ বন্ধ করো। না, না, ঠিক আছে। তুমি তাইর কথা কুন্তা মনো করিও না। এরে, তুমার যদি এক মোবাইলে অয় না, তুমারে মোবাইল আরো দুইটা আনিয়া দিমু। তার বাদে তুমি মাতো, আর বাপর বাড়ির কথা কইও না। ইস রে, ই ফুড়িরে লইয়া আমি কুনানো যে যাইমু আর কুনানো গেলে যে শান্তি পাইমু, এক আল্লাহ ছাড়া কেউ কইতো পারতো নায়। জানে কো শান্তি না। এই, চুপ, চুপ। ও বাবা, তুমি তো বড় বাপ। তুমার ফুড়ির একটা মোবাইল তুইয়া কইরা আরেকটা আনিয়া দিতা। আমি তো মট্টরের লগে খেলিয়া মার্বল আরাইলাই, তুমারে কই দিবার লাগি, তুমি তো আবার দেও না গো বাবা। এরে, তুমি তুমার ফুড়িরে ইন থাকি লইয়া যাইতায় নি? ওই, ওই, তুমি মাতো। ও ভাই, ওই, ও ভাই, ওই, ইয়ো। যাইতাম না গো বাবা। ও ভাই, ওই। আমি। হ্যালো, আর কইও না, আছি এক জ্বালা। এরে, তুমি মাতো, একটু আস্তে আস্তে মাতিও, যে বেটা আমার ফুড়িয়ে হুনে না, আর কে হুনে না, মাতো। আর কিতা, যেমন আমার জামাই, এমন আমার অউ যে হতিনর ফুড়ি এগু, ইগু তো আরো বড় বেদিশা। ফোনেও মাতা যায় না শান্তিতে। বুঝছো নি বা, পাখি? অগুন বা গেলাই আমি দেখছি, বুঝছো নি? বহুত গুল্লি জিতিলাইছো। আরো আছে আমার বয়াম। তুমি যে বুদ্ধিমান, বুঝছো নি? তুমি প্রকাশ করো। এরে, মকতছর, ভাতিজা, তুমার একখান কথা জিকাই। কিতা জিকাইতা এখন? তুমার বাপ তো আমরার বাড়িত যাইন, নায় নি? ও যাইন। হ্যাঁ। আরশ আলী তুমরার বাড়িত যায়? ও, ও, ও যায়। কুন কুন সময় যায়, বাবাজি? না, ও যায় তো। ও বাজিরে না নি, গিয়া টেকা দেয়, বুঝছো নি? আর ও যখন তুমার বউর যেতা লাগে না নি, আনি আনিয়া দেয়। ওরে বাবা, তুমার কওয়া লাগতো না। কিতা কিতা যায়, ইখান আমি জানি। বুঝছো নি? তবে একখান কথা, আরশ আলী কুন সময় তুমার তান বাড়িত যায়? যা, না রে, ইখান কওয়া যাইতো না। আমার বাজির নিষেধ। ভাতিজা, কই দে রে বা। এরে, আমি জানি তুমার যত বুদ্ধি, কিন্তু প্রকাশ করো না। আজকে তুমার গেছে প্রকাশ করিলাও। এরে, আমি বউরে লইয়া বড় যন্ত্রণার মাঝে আছি রে। বাবাজি, কইলাও, কুন সময় যায়? এরে বাবা, আজিয়া গেল লড়বুয়া। কথা খান কইছো তুমি মিছা নায়। মকতছরর যত বুদ্ধি অইলে মকতছরে প্রকাশ করইন না। এরে, আন্তর্জাতিকভাবে আমি দুঃখিত তুমার গেছে, বুঝছো নি? বাজির তো নিষেধ নিষেধ, লগে আরশ আলীরও নিষেধ, বুঝছো নি? এরে, আরশ আলীয়ে মাঝে মাঝে আমারে টেকা দেয়, তুমি আগার আলীর ফুয়া আমারে কিতা দেও? হুন, তোরে আমি এমন টেকা দেওয়া দিমু, আরশ আলীয়ে যা দেয়, তার ডাবল দিমু। তারপরে তুই কই না বিষয়টা। দেখো না। ওই, মকতছর দারোগা অইতো না নি। আমারে টেকা দিতে আর আমি কইতাম, বাদে আমারে দিতে না, না। না, না, দিমু, দিমু রে। ওবা কমরুদ্দিন ভাই, হ্যাঁ। আমি তো আপনারে তুকাইরাম, হেলায় হারাবেন না। আমারে কেনে তুকাস? হ্যাঁ? ফাকির ডায়রিয়া অইছে আমার। বিটতে বিটতে ইগুর জান যার। কইলাম একটু ঔষধ দিতে, ঔষধ দিলেও, ঔষধে যখন কাম করলো না, আমার বিটতে বিটতে ফাকিটা মরি গেল। যে সময় তোরে তুকাইলাম, হি সময় পাইলাম না, অখন কেনে তুই আমারে তুকাইতে? হেলায় হারাবেন না জনাব, আগর খান বাদ দিলাউক্কা। হিরবার নু অখন আমারে দরকার। হিরবার তোরে আমার দরকার? কেনে, কিতা অইছে? দরকার অউ কারণে, বাড়িত যে একটা ফাকি ফালছো না নি? ই ফাকি নু চরাত চরাত খালি উড়াল মারের, কুনদিন নু যাইবোগি? বাদে তো দুষ অই যাইবোগি ডাক্তর পশু আতর আলী। এ আগার আলীর ফুয়া, তুমার ফাকি এটা মরি গেল। আরো ফাকি আনতে লাগে। ই ফাকি, ই ফাকি নায় বে। কিতা কইলে? অলি মিয়া আবার বেড়াছেড়া করের। আইজ তার একদিন কি আমার একদিন। খাড়া, আমি দেখরাম। এ রে, আগার আলীর ফুয়া, আমার ভাইয়ে কিতা করে? ও মি, আমার কম্পিউটারর লাখান হকলতা বুঝাত যাইও না। তুমি যে জাগাত আছো, অউ জাগাত থাকো। 6টারে 9টা বানাও, 9টা দিয়া 18টা বানাও। ওই মা, ও এলুর গেছ থাকি শিখছি, বুঝছো নি? অপুর গেছ থাকি শিখছি, আর আরিফর গেছ থাকি শিখছি আমি খেলা। আও, তুমি আমার লগে খেলতায় নি, আইও, আইও। এক কাম কর, তোর খেলা তুই খেল। অগু ধরছে আর। কাম নাই। বাঁচি গেলি। যা, খেলাগি যা। আমি সুই মারিয়া। আরে কিতা কয়, আমি বুলে মার্বেল খেলি। খেলতায় না নি, আগার আলীর ফুয়া তো গো, এরে। আগার আলীর ফুয়া, বুঝছো নি, এরে। ওলা আরে বাবা, বুঝছো নি? মারিয়া। কইলাম আগার আলীর ফুয়ারে ডাক্তর, ওরে ডাক্তর। ইটা আমার লগে খেলাইয়া দেখো একবার, মকতছরর লগে পারতায় নায়। কিতা করতাম? বাড়িত যাইতাম, না আমার হেলুর গেছে যাইতাম? না গো মা, না। যে বুরু মিয়া রে বাবা, এমনও বেটায় বেটার উড়িরে যে ফিটিয়া লইয়া গেছে। আমি গেলে আমারে ফিটি দিব গো মাই, আমি না। ওই, ওই, ঘরর এরার লাগি তো ফোনে মাতাও যায় না। ওই, ওই, ও কতদিনর ভিতরেউ ফাইনাল সিদ্ধান্ত একটা নিমুগি আমরা। কিতা গো? কিতা সিদ্ধান্ত নিতায় গি? হি? এর লাগি তো কইছি, ঘরর ভিতরে মাততায়, বারাইয়া মাতলে মানষে হুনিয়া আর আমরারে মানষে কুটা দেয় আমারে। ও যে কইরা আমি ঘরো ফোনে মাততাম, ঘরো কিতা মাতা যায় নি? তুমার ফুরিয়ে দে এক যন্ত্রণা, তুমি দেও আরেক যন্ত্রণা। আমি ঘরো কিলা ফোনে মাতমু? এর লাগি বাইরে আইয়া ফোনে মাতরাম। না মাততায়, মাততায় বুঝছো না নি? একটু চিপা চাপায় লুকাই টুকাই মাততায়। ইখান জানি ফুরিয়ে তুমারে ডিস্টার্ব দেয়, ইখান তো জানো, তার চিরা বুঝছো না নি? এমনে বেগে বিচার দিছে, আরো কততা হুনা লাগবো, চিন্তাত আছি। কে বিচার দিছে তুমারে? না, না, কেউ বিচার দিছে না। ও বাবা, কত না না তো বাবা দিয়া আইলে, এখন আমারে কিতা কিনিয়া দিতায় না নি বা? ইস রে, একটা যন্ত্রণার মাঝে এমনেউ আছি। আরেকটা যন্ত্রণা আমার মাথার উপরে প্রেশার দের। এই, কইলাম তুই মা বাপ নাই, আর কি দেখতে পারতাম না। এই, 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 বাগর, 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 বাগর বে। ইস, এগু তুই আইছে মাথাত দিতাম, এগু খাইল লইব নি। ওলা, কুন্তা ঘরো রাখা যায় না, হেজা হামাই যায় ভিতরে খাওয়ার লাগি। ইস, জানো তো, ইগু ওলাউ তার ছিড়া উঠে না নি, একটু মানিয়া নেওয়া লাগে। এ দেখো তুমি আর ফুয়া, বুরু মিয়া, ও দেখো তুমার ফুরিয়ে কিলা মাতের, আমি কিন্তু যাইমুগি অখন মটরর কান্দাত। ইস রে, এর এক কাম করো, ঘরো যাও, আর তিনটা তোয়া আছে, ও তিনটা একটা, চাইরটা তুমি খাইও, যাও। তিনটা কানো? ও তোয়া আছে, ড্রয়ার উপরে যাও, ড্রয়ার উপরে যাও। ইস রে, এরে, তুমি কিচ্ছু মনে করিও না, ঘরো গিয়া মাতো না কেনে? ঘরো গিয়া মাতলে কেউ হুনতো নায়। যা, যাইতে যদি কইলাম, ইনো আইছত কেনে, যা। মা বোন। ও বাবা, টাকা বাবা, মার্বেল আনতাম না। কইলাম যদি আর মার্বেল লাগতো না, গেলে নিস নাকি? যাও, ঘরো গিয়া মাতো গি, যাও। যাও, বেটা, চলে গেলে বোনের মারতো, চলো। দূর, দূর, যা, ওটা খা গি, যা, যা, ঘরো যা, ঘরো যা, দেখ, পারিস না। ইস, ই পাগলা গারদর মাঝে বুরু মিয়া বাঁচবা কিলা? ইবা বউয়ে ফোনে, আল্লাহ জানেন কেমনে গোটা, ইবা ই ফুরিয়ে কি শান্তি দের না। আমি বুরু মিয়া পড়ি গেছি ফান্দো, অনো বুরু মিয়া কান্দো। ওস্তাদ, আমরা তো পশু পাখির ওষুধ বেচি, আর ই যে গাঁওত গেলাম, ই গাঁওত দেখি এমন পাখি খালি উড়াল দের, উড়াল দের, উড়াল দের। এলায় খারাপ অইছে। ঘটনা তো চিন্তা। আচ্ছা রে, দুনিয়াত কয় জাতর পাখি আছে? কুন কুন পাখি উড়তো পারে? কুন কুন পাখি আটিয়া যাইতো পারে? কুন কুন পাখিয়ে কিতা খায়? কুন কুন পাখিয়ে মানে করে আর কি। অউ লিস্টটা তুই জানোস নি? আমারে দে চাই। ও ওস্তাদ, হাছা তো, যে কথা কইলা, কুন কুন পাখিয়ে কিতা করে, ইতা তো আমি জানি না। অষ্টব যাও মি, হেলায় হারাবেন না। অতখান যখন জানো না, তে তো বেশি মাততায় না। আগলেঙ্গামি আমি পছন্দ করি না। আমার থাকি মোটামুটি তুমার বুদ্ধি আদার, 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 আধা খানোর না। এরে, কুন পাখি কুনবায় যাইবো না যাইবো, ইটা তারার নিজস্ব ব্যাপার। যাইতে দেও, উড়তে দেও, আমারে দেখতে দেও, হেলায় হারাবেন না। ও ওস্তাদ, আমি যে পাখির কথা কইরাম, ই পাখি তো আমরার লিস্টর বারা, অউ কইরাম আর কি। ও মে গদাদু, হকলতা লইয়া তুমি মাথা ঘামাইও না, আমি আতর আলী আছি। কুন পাখি কেমনে চিকিৎসা দেওয়া লাগবো, কেমনে সুই মারা লাগবো, ইখান আমি বালা বুঝি। বালা বুঝি করি মাইনষে আমারে নে। আমি বুঝি তো, কুন পাখিরে কুন ঔষধ দিলে কতদিন দৌড়িবো, কুন ঔষধ দিলে কতদিন উড়াল দিবো, কুন ঔষধ দিলে কয়টা ডিম পাড়বো, বেশি বুঝিও না আমি। ওস্তাদ, আমারে যে খালি কইন বেশি মাতিও না। আপনে যে গিয়া হিবায় গিয়া বুরু মিয়ারে বিচার দিয়া আইলা, হিবায় কমরুদ্দিনরে গিয়া বিচার দিয়া আইলা, হিতুকুন তো অয় না নি। বেইল কয়টা বাজে? ও ওস্তাদ, আমার বাপর জন্মে কেউ ঘড়ি ফিনছে না, আর আমি বেইল জানমু কিলা? জানি তো, হেলায় হারাবেন না। যতখান জানবায় অতখান কইবায়, কারণ তুমার বেতন 350, তুমার ব্রেইনও 350 পর্যন্ত সীমাবদ্ধ। বেশি বুঝার চেষ্টা করিও না, ডাক্তার অওয়ার চেষ্টা করিও না। কম্পিউটার আছো, কম্পিউটারর লাখান থাকো। আটো মি। ও ওস্তাদ, আমার তো বড় ইচ্ছা আমি আপনার লাখান ডাক্তার অইতাম। ডাক্তার অইতে? জি। অগুতা লও। ও ওস্তাদ, আর ইতা করতাম না, আমারে মাফ করি দিলাও। হেলায় হারাবেন, বেশি বুঝার চেষ্টা করিও না, ডাক্তার অওয়ার চেষ্টা করিও। তোর কারণে, তোর কারণে আমার ঘরো অশান্তি। বউয়ে কুন্তা কইয়ালে সেংসেঙাইয়া উঠে, ফালায় খালি, এই ফালায়। কিতার লাগি? তোর বুদ্ধি পাইয়া আরো শালি আমার বাড়িত যায়, গুন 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 করে গিয়া। কিতার লাগি? তুই কিতা চাস আমার গেছে? ঘর ভাঙতে আমার, না আমার ঘরটা টিকাই রাখতে? কিতা চাস? অখানতা কইলে আমারে। ইনো আমি কিতা করতাম রে বাবা ভাই? তোর বউয়ে আরো শালির লগে মাতে, তুই তোর বউরে না করস না কেনে? অত বেটারি আমার দুর্বল জাগাত আঘাত করিলি। এই, হনো মাততাম পারি না করিও, তোরে আইয়া গুনগুনাই। তোর গেছে আরো শালি আয়, বারবার আয়, তুই বুদ্ধি দেস মনে হয়। এর লাগি তোরে কইরাম, আরো শালিরে তুই না কর, আমার বাড়িত যাইতো না, বেজালটা লাগাইতো না। দুষ ইনো আরো শালির নায়, তোর বউরও আছে। তোর বউরে তুই ঠিক কর, পরে মানষরে দুষিস। আমি যাইয়ার গি। না, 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 গেলে অইতো নায়। কিতা অইছে রে কমরুদ্দিন? কিতা বিষয়টা খুলিয়া ক চাই। কিতা কইতাম আর? তারে যেখান বুঝাইরাম, বুঝ মানতেও রাজি নায়। কিতার বুঝ? তোরও ঘরো ঝামেলা চলের নি? ওই রে বা, দুঃখর কথা কিতা কইতাম? তুই আমার নিজর মানুষ, এর লাগি কইলিরাম। হুন, অউ যে লাগাগার আরো শালি, তার সাল্লা পাইয়া, তার সাল্লা পাইয়া আমার বাড়িত যায়। আমার বউর লগে খালি কুন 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 করে। আর আমি গিয়া হারলেউ স্বেচ্ছাতাই উঠে, কুন্তা জিকাইলেউ ফাল মারি উঠে, ফালর লগে আমার জান শেষ। বুঝছস নি? অউ কথা আর বুঝাইরাম যে আরো শালি যাইতো না আমার বাড়ি, কেনে তা হে বুঝাইতো বালা করি। অত ঘুরাই পেচাইয়া কওয়া লাগতো নায়। তুমার বউর লগে তার লাইন ইখান জানি। এরি, আয়নি বাড়িত আয়নি, দেখা করেনি, দেখা করেনি। অইছে রে বা, কাটা ঘাত আর লবণ ছিটাইস না, বুঝছস নি? আমি যে পাপী, তুইও পাপী। তোর বউরে লইয়া টানাটানি কররা মাইনষে। অইছে রে বা, তুমরা বউ লইয়া যেছা তা করো, আমি যাইয়ার গিয়া। বুঝলাম না। যাইবো, যাইবো হে, যাইবো হে। তুমার নু কন্ডলর ঘটি। তুমার বউরে অউ যে আরো শালির লগে লাগাইয়া দের, হে অইলো সবতা। একবারে ঠিক কথা কইছস। ইখান তো আমিও জানি, তুইও জানোস, গাঁওর মাইনষেও জানে। কিন্তু হে তো স্বীকার করে না। স্বীকার করবো, গর্দনা ধরি আনলেও স্বীকার করবো। ও ভাই আয়, অনো ব। কিলা, কিলা বুদ্ধি খান দে আমারে। আমি বুদ্ধি দিরাম। মনো করো তুমার ঘরর বউ, বউরে কিলা দেখবায়, বিলাইর লাখান দেখবায়। বিলাইরে যেলা মানষে মারে, অলা মারবায়। তুমি তো আবার পারো না, মেন্ডা বিলাই, ফরগাইবার জম, সবতাউ ঠিক আছে, তুমার মূল ঠিক আছে। ওর মতন লগে তারে কিলা ঠিক করতায়? তারে ঠিক করার ফর্মুলা আমার কাছে আছে, আমি দেই। এরে, গেলি নি থাকি? তোরে কতবার কইতাম আমি খেলাইতাম না। খেলাইলাম রে। একটা জান আমার লগে খেলাইলা, বুঝছো নি? গেছলাম, গেলু রওনা, বুঝছো নি? তাইর বাপরে দেখি আমি ডরাইয়া আইছি। আরিফরে পাইলাম না তুকাইয়া, অপুরে পাইলাম না তুকাইয়া, খেলাইলাম রে। একটা জান, বুঝছো নি? ও মারবায় আর আমি খেলবো রে গো। হুনলায় নি ফুয়ার মাত, মারবায় আর খেলাইতায়, মারবায় আর খেলাইতায়। আমার কিতা খেলার বয়স রইছে নি, হ্যাঁ? এ রে গো, কিতা যে মাতো। মখতসরর যে বয়স অইছে, বুঝছো নি? মখতসরে এখনো খেলাইরা। তুমি তো মখতসর থাকি এরে এরে ছোট, বুঝছো নি? এরে, এরে, মখতসর, তুই কিন্তু অখন বেশি করিলিরে। অখন কিন্তু আমি তোর বাপর টাইন বিচার দিমু। ও না, কারণ মা, একবারে বুদ্ধি নাই। এরে, আমার বাজিরে কইবি তা, ইনো কেউ আছইন নি? পাইমু, পাইমু, তোর বাপ এমনেও একটু পরে অনো আইবা। এ? হাসানি? আগালালুর বাপ বাড়ি থাকি বারইয়া যায়, বারইয়া অনো আয় নায় নি? ওই, ওই, তাইন অনো আইন, তান লগে আমার দরকার আছে। দরকার? দরকার মতো ধরে জানোই। আরো জানি রে লইয়া নায় নি? এই, তুই ইনো কিতা রে? খেলাত আইছি বা। অনো খেলাত আইছত নি? তে আর কুনানো নু আইতাম? তাইন একলা একলা বাড়িত থাকইন, এর লাগি আইলাম তান লগে খেলাত। কুনুগিয়ে আমার লগে খেলে না। তোর যেগুন্তর লগে খেলস, অগুন্তর লগে খেলাইতে। তানর কিতা খেলার বয়স রইছে নি? ও না, আগালালুর মা। তাইন আরো বেটির থাকি আরো বা। এরে, এরে, আরো লাইন দিব। কারো রে, কারো। এরে, মখতসর যদি বড় অইয়া খেলতা পারো, বুঝছো নি? তাইন মখতসর থাকি কত ছোট দেখো। তাইন খেলতা পারে না। এই, গর্দনা নু ভাঙ্গিলিমু। বাড়িত গেলে নি? না, না, বা। যাইতাম না, আমি অনো খেলাই যাইমু রে বা। ও বা অলি ভাই, তুমার অগুতারে হরাইবায় নি? এই, বাড়িত যা। আমি খেলাইমু না, বাড়িত যা। যা গি। আশা করি না, কেন? অয়। খেলবায় নি আমার? ও, খেলমু নে, যা। খেলবায় নি কইছো? অয়। দেখছো, বাদে বাদে কিন্তু মিছা মাততে পারতে না। আচ্ছা, আচ্ছা। এই কি আর দিন আমি খেলা দিতে। এ রে, গরম খবর এখান আছে না? ও কিতা কও অলি ভাই, ইলান যুদি অইয়া থাকে, তে তো ফাইনাল সিদ্ধান্ত একটা লওয়াউ লাগবো। অয়। বাহ। হ্যালো? যন্ত্রপাতি কুনটাও তো আনলাম না। কিলা আমি পাখি চিকিৎসা করতাম? আমি একজন নাম করা ডাক্তার পরশু। এরে, তোর মা তোর ইতা তুই যা। আমরা চিকিৎসা কর, আমরা চিকিৎসা কর তুই। আমি তো পয়লা থাকিউ করাম, হেলায় হারাবেন না জনাব। কিন্তু আমার কথার তো কুনু পাত্তাই দিলা না আপনারা। অখন সামলাউক্কা। কিলা সামলাইমু তে? তুমারে লগে লাগবো সামলাইতে অইলে। তুমি জানো, তুমি সবটা জানো। এরে, পাখি উড়িয়া গেলেগি, ই পাখি আর ধরা যায় না, খাঁচাত আইয়া হামায় না। কিলা আইয়া খাঁচাত পাখি হামাইতো, অউ বুদ্ধিটা আমারে দেও। তুমি তো হুনছো, হুনছো আমার বউয়ে কিতা মাতিছে উতিছে। আল্লাহ মাবুদ, আমি তো স্বীকার কররাম, আমি মাতছইন যে ইখান দেখছি, কিন্তু কার লগে মাতছইন, ফোনর হকান্দাত কে আছিল, ইখান তো আর আমি দেখছি না। বুরু মিয়ার মাত অখন ফালাইয়া থ, আগে আমার জবাব দে। তোর গাঁওর মানুষ অইলো আরশ আলী, হে আমার বউগুতারে কিলা লইয়া গেল, কুনানো গেল, তার বাড়িত আমারে লইয়া যা রে বা। অইছে, হেলায় হারাবেন না। পয়লা থাকি আমি কইতে কইতে মুখো বেদনা অইগেছে। আমার কথাত কেউ গুরুত্ব দিছো না তখন। পাখি এমন এক জিনিস, চুরুত করি যুদি উড়া মারি দেয়, ই পাখি আর খাঁচাত আইয়া হামায় না। এরলাগি নিয়ম অইলো কিতা জানো নি? পাখি বারনির আগে খাঁচার মুখ বান্ধা লাগে। ওই যে যাইগি রে বা। কই যাই? গেলে অইতো নায় রে বা। ওরে আতর আলী, ইগুর খান পাল্লা। তুই আমার গেছে আয়। আমারে কো, আমারও তো সাদর বেটি, বুঝছো না নি? অত মায়া করছি আমি, বুঝছো না নি? সীমার বাইরা। কিন্তু আমার কেনে ই ঘটনাটা ঘটলো? তুই আমারে অখানতা করে আতর আলী। ওই অত করি যখন আমারে কইরা, এতে তো কুনতা করা লাগে দুইজনর লাগি। তুমার বেলা অবশ্য আমি চড়ি আছি, এনর বেলা কুনতা করা যাইবো মনে অয়। ওই, আমি জানি তুই কুনতা করতে পারবে আমার লাগি। এরকম আমারে লইয়া যা রে ভাই। আতর আলী, অউ যে মানষে কয় না নি মুখ চিনিয়া বিচার কররায়, তুমার কিন্তু অক্ত অইযার, তুমি মুখ চিনিয়া বিচার কররায়। এরে, আমার বেলা কিন্তু তুমি ইখান করিও না রে বা। আমার বায় একটু ছাড় রে বা নজরে। চাইয়া কিতা করতাম? অবশ্য একটা বিষয় আমি অনুমান করছি, তুমার জনে যে সময় ফোনে মাততা, ই সময় কারে জানি খালি পাখি, পাখি, পাখি কইতা। এখন আমি সঠিক করি কইতা পারতাম না যে ইগু হইলদা পাখি, না কবুতর পাখি, না কাউয়া পাখি, না ময়ূর পাখি, না কাঠালি পাখি, না ঘুঘু পাখি, না চিল পাখি, না ময়ূর পাখি, না অইছে রে, বন্ধ কর। তোর ফাক্কি ফাক্কি গান বন্ধ কর। আমার ফাক্কি যে গেছে গি, আরশ আলী লইয়া গেল গি, কুনানো গেল, অগুতা তুকাইয়া বার করি আগে। অখন চিল্লাইয়া লাভ অইবো নি? আমি তো পয়লা থাকিউ কইরাম, হেলায় হারাবেন না জনাব। যদি আমার কথা মনোযোগ দিয়া হুনতায়, তে আইজ ই ঘটনাটা ঘটের না। অখন কও চাইন আতর আলী, ও কিতা করতাম? কিতা আর করতায়? ওই যে সব সময় কই, হেলায় হারাবেন না জনাব। তে চলো, হেলায় হারাবেন না জনাব। ঠিক আছে।